저기다 맨날 이쁘대. 그치? 어머머. 코끼리 기저귀에 똥 기저귀가 있다고. 코끼리 부. 똥 쌌대요 미안호. 잘 논다요. 맞아 이거? 아 시동 간다. Please, no! No! 아들, 쪽쪽이 어디 있어? 쪽쪽이? 쪽쪽이 여기 있네. 벌써야. 엄마. 오. 이제 덜덜덜. 나 이러고 있는 거 찍어줘. 덜덜덜. 우리만 뭘 먹는가? 분유를 타오너라. 힘줘. 응. 아. 응. 아. 힘줘 아가. 밀어내. 덕분에 잠 깼어. 응. 잠이 깼어. 응. 배 아파서 잠이 깼어. 짜잔. 파워 온. 자산가? 아니 저녁 8시에 택배가 와? 엄청 잘 자고 있었는데 기저귀가 세가지고 옷을 갈아입혔더니 엄청 말똥말똥해져 버렸습니다.
라라스베이게. 잘못 사용하고 있는 거야 이거. 아 맞네. 아, 근데 꿀잠 자고 있네. 오야. 오야야. 연우야 들어. 연우야 엄마. 연우야 반짝반짝 작은 별. 내려갔어. 자세가 이상했나 봐. 우리 아들 어깨 나왔다. 이거 못 입겠다. 너무 크다. We understand that none of the bags and that they are coming tomorrow. 봐봐 이러고. 아예 항공사의 착오로 제 짐도 그렇지만 스태프분들 짐들이 한 거의 절반 이상 정도가 짐이 알았어요. 아예 오지도 않은 거예요. 하나에서 너무 잘 끌린다 해서 하나야. 연우. 까꿍. 오케이 구글 노래 꺼. 아빠 굿모닝. 어우 뜨끈해. 연우야. 통통했어. 대짜야. 누가 묶어놨냐고. 임신했을 때 참치 노래를 부르던 드디어 먹게 되었구만. 연우야 엄마 밥 먹게 도와줘. 잘 놀고 있어. 까꿍. 연우야. 움직이려고 나분대고 있어. 된다. 여기까지만. 옳지 거기까지만. 더. 아 가자. 초보 엄마 아빠의 카시트 실패기. 6층입니다. 문이 열립니다. 밥을 먹어야죠. 한국 끼는구나. 따다다. 우리 연우 잘 먹네. 할미 품에서. 뭐 따면 돼? 면 이거 하나 할까? 귤이 이렇게 돌려서 땄어. 승부. 행간. 초점 맞아. 됐어. 맞췄. 연우 거까지 3개. 네. 아기 곰.
이 곰돌이 인형 뭐야? 내가 넣었어. 근데 내가 이 사람 걸 샀던 것 같아. 주주. 뭔가 익숙해. 유모차 모빌 알아보는 중. 응. 여기 반사되는 본인의 얼굴을. 그치. 귀엽지. 너무 귀여워. 기저귀 갈 때 이건 어떻게 따라해줘야 되지? 이렇게 차렷 자세를 해. 지가 다리도 차렷 자세야. 그리고 다리만 이렇게 왔다 갔다 해. 본인이? 여기 손 이렇게 차렷 자세하고 다리만 일자로 이렇게 뻗어. 그리고 지가 이렇게 해. 시아털개인가? 너무 귀여웠어. 연우 초점놀이. 초점놀이. 다른 은행에서는 뺄 수 있는 거. 연우야. 연우 통장이에요. 오잉. 방금 봤는데. 졸려. 너네 심심했구나 너가. 사랑해. 한 것 같아. 싫어. 이거 내가 트리머 장바구니에 넣어놨어. 가위로 아무리 잘 잘라봐도 뾰족한 곳이 나오더라. 우리 연우 50일 축하해. 아빠 생일 축하해. 엄마도 출산 50일 축하해. 50일의 기적도 있다는데 보여줄 테야. 응? 그러니까 요거 손수건을 어마무시하게 쓰더라. 생일 축하합니다. 생일 축하합니다. 50일 축하합니다. 50일 축하합니다. 사랑하는 영웅이 50일 축하합니다. 내가 볼게요.